ความรู้อันใดก็ซ่าง ที่มันบ่นำออกจากการพ้นจากการเกิดได้ ความรู้อันนั้นก็เป็นแค่สัญญาที่เข้าไปยึดมั่นเอา เข้าไปถือเอา เข้าไปจริงไปจังกับมัน แล้วก็เวียนว่ายตายเกิดไปกับความรู้ที่ตัวเองเข้าไปยึดเอา ความรู้ทั้งหลายของคนก็รู้บ่ทันอารมณ์ดอก มีแต่รู้ตามสัญญา และสุดท้ายก็พ่ายแพ้แก่อารมณ์ อารมณ์ความรู้สึกที่ภาษาบาลีว่าอาสวักขยะ อารมณ์ความรู้สึกที่เฮาไปข้องอยู่นั่นเอง ต่างกันเด้กับความรู้สึกตัว ความรู้สึกตัวนี่คือความคิดของเฮาบ่ได้แล่นไป บ่คิดไปถึงบุคคล สัตว์ สิ่งของ จิตถ้าไร้เจตนาในการคิดถึงรูป วัตถุต่างๆ มันก็เกิดบ่ได้ อันความรู้หยังก็ซ่าง สู้รู้สึกตัวในตัวเฮาเองบ่ได้ อันนั้นเพิ่นจึงว่า ถ้าคำว่าศีล คำว่าศีลนี่แปลว่าปกติไม่คิด ตื่มให้ ต่อให้ว่าไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ คนและสัตว์ นี่ การที่สิบ่คิดแบบนั้นได้ ก็ต้องน้อมเข้ามาอยู่ในลมหายใจตัวเองมั่ง ในความรู้สึกตัวเองมั่ง เมื่อมันบ่ไปคิดถึงรูป วัตถุ สิ่งของ บุคคล สัตว์ สิ่งของ มันก็บ่อาจสามารถที่สิไปปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นอันใดได้ ความคิดปรุงแต่งในความอยากได้ ดี มี เป็น ก็คืออารมณ์อยากของตัวเอง ก็คือตัณหาของตัวเอง อุปาทานคือยึดของตัวเอง นั่นแหละ ล้วนแล้วแต่เป็นการเกิดทั้งนั้นเลย ถ้าความคิดของเฮาบ่แล่นไป บ่คิดถึงบุคคล สัตว์ สิ่งของ แต่ว่าเฮายึดลมหายใจไว้เป็นเบื้องต้น ในการยึดลมหายใจไว้ เรียกว่ารู้สึกตัว ความรู้สึกตัวนี่ความคิดบ่ปรุงไปดอก รู้สึกตัวกับลมหายใจ รู้สึกเย็นในโพรงจมูก ลมเข้าออก เข้าออก เข้าออก อยู่แค่นี้เอง ความคิดจึงบ่ได้ไปทำลายสัตว์ บ่เป็นไปตามสัญญา สัญญาของคนเฮาก็อยากได้ดีมีเป็นนั่นแหละ ทีนี้มันก็เกิดกลายเป็นสมาธิเอง เป็นจิตที่ตั้งมั่น แต่ว่าในความตั้งมั่น เพราะว่าเมื่อจิตไม่คิดไม่นึกถึงบุคคลสัตว์สิ่งของแล้ว เรียกว่าเป็นศีล เป็นปกติ คือบ่คิดทำลาย เมื่อมันบ่คิดไปตรงนั้นแล้ว มันก็เกิดกลายเป็นสมาธิ ซึ่งแปลว่าจิตตั้งมั่น ตั้งมั่นอยู่ในใส เฮาจึงสำทับเน้นย้ำ เพื่อให้ทุกคนเกิดความรู้สึก เกิดความเข้าใจ เกิดความมั่นใจ เกิดความมั่นคง ตั้งมั่น แน่นอนในตนเอง จึงเอาว่าถ้ามีลมหายใจแล้ว ก็เอาอาการปีติ นิ่มนวลระหว่างกลางหน้าผากเฮาเองมาเป็นเครื่องยืนยัน ยืนยันว่าตัวเองเป็นผู้มีศีลก็ว่า เป็นผู้มีสมาธิก็ว่า แล้วความรู้ต่างๆ ที่มันสิเกิดขึ้น เอิ้นว่าปัญญาบัด คำว่าปัญญาต้องเห็นตามความจริงในปัจจุบันขณะ บ่แม่นเห็นจากสัญญา เห็นจากสัญญาคือมันคิดปรุงแต่งสัญญา แต่ว่าเห็นโดยปัญญาคือเห็นในปัจจุบันขณะว่าสิ่งนั้นเกิด สิ่งนั้นก็ต้องดับ บ่มีความจีรังยั่งยืน เอิ้นว่าศีลและสมาธิปัญญา นั่นแหละวิธีเฮ็ดให้ศีลบริสุทธิ์ บ่แม่นเจตนาโดยการรักษา ยังบ่บริสุทธิ์ เพียงแต่ว่าเป็นเจตนาเป็นเบื้องต้น แต่วิธีทำให้ศีลบริสุทธิ์คือลมหายใจนี่ หรืออยู่ในความรู้สึกโตกับจุดใดจุดหนึ่งที่เฮาตั้งสร้างฐานมันขึ้นมา และให้เกิดความรู้สึกโต จุดใดจุดหนึ่งของเฮานี่ก็เน้นย้ำว่าของเฮาเอง สร้างฐานที่ตั้งแห่งจิตก็คือกลางหน้าผากเฮาเอง นี่แหละให้เน้นย้ำอยู่นี่ แต่ว่าบ่แม่นว่าเฮาสิจับลมหายใจไปตลอดนะ บางทีมันก็บ่เห็นลมหายใจ หมายถึงบ่รู้สึกในลมหายใจ แต่มารู้สึกอยู่ในนิ่มนวลในหน้าผาก กลางหน้าผาก นิ่มนวลอยู่หั่น บางคนก็นิ่มนวลกลางหัว นุบนาบ นุบนาบ บางคนก็เข้ากลางสมอง บางคนก็ลงหน้าอก จั่งซี้เป็นเบื้องต้น นี่ ถ้าสิพูดถึงเรียงลำดับ ลมหายใจกับอาการปีตินิ่มนวลกลางหน้าผาก เรียกว่าฌานขั้นต้น เริ่มสงบ หรือสงบแล้วละ จริงๆ มันสงบแล้วละ แต่ว่าบ่แม่นว่ามันสิจับลมอยู่ตลอด อันนี้ บางทีเฮาเดินไปเฉยๆ ย่างไป หรือนั่งอยู่ซื่อๆ ธรรมดา ความรู้สึกในกายเกิดปึ๊บขึ้นมา เกิดนี่แหละ หน้าผากเฮานี่แหละ เกิดกลางหน้าผากเฮาปึ๊บ นั่นเป็นขั้นที่สองที่จิตรวม จิตรวมคือบ่คิดนั่นเอง เกิดความสงบตั้งมั่น ก็เลยอยากให้ทุกคนเข้าใจว่า เป็นหยังคือให้มีความรู้สึกโตนิ่มนวลอยู่นี่ ให้มั่นใจ ให้มั่นใจเลยว่า เป็นสมาธิแล้ว จิตตั้งมั่น ต่อมาก็มีแต่ว่า สิ่งที่ผ่านมาในตาเฮา คนนั้นย่างไปแล้วก็ลับหายไป นี่เกิดดับ เสียงนั่นที่ผ่านเข้ามาในหูเฮา เขาบอกกันจุกจักจุกจัก หรือเสียงนกก็แล้วแต่ แล้วมันก็หายไป นี่เอิ้นว่าเกิดดับ นี่เห็นในปัจจุบันขณะ เห็นตามความเป็นจริง เห็นแบบนี้ บ่ควรเข้าไปยึด แต่ยึด สมมุติว่าเป็นเสียงนก นกกาเหว่าฮ้องเว้วเว้วมานี่ เอ้า นกมันจับอยู่ไสหนอ สูงหรือต่ำหนอ นำหามันเด้ นั่นคือออกไปเกิด ไปแล้วอันนั้น แต่ว่านี่เฮาได้ยินซื่อๆ เฮาบ่ได้คิดหยัง รู้โดยสัญญาว่า แต่ว่าบ่ปรุงแต่งสัญญา รู้โดยสัญญา นกกาเหว่า คนเขาเว้ากันเรื่องใดก็ซ่าง เฮาก็รู้ว่าเขาเว้าเรื่องนั้นแหละ แต่ว่าเฮาบ่ปรุงแต่งต่อ ถ้าปรุงแต่งต่อมันสิมีการเข้าไปตัดสิน ผิดถูก อารมณ์เฮาเกิดแล้ว นั่นแหละ จั่งว่ารู้อิหยังก็ซ่างดอก ถ้ารู้แล้วไปเกิดใหม่น่ะ ล้วนแล้วแต่รู้เป็นทุกข์ทั้งนั้น ถ้ารู้แล้วบ่มีความคิดนึกปรุงแต่งต่อ แต่ว่ารู้ลึกเข้าไปอีก คือรู้อนิจจังอนัตตานั่นแหละ รู้ความเกิด รู้ความดับ รู้ผ่าน รู้ผ่าน ผ่าน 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 มันบ่นำเข้ามา มันบ่ลากเข้ามา มันบ่รั้ง มันบ่ยึดไว้ นี่เนี่ยเอิ้นว่ารู้เกิดรู้ดับ จิตของเฮา ความคิดของเฮาบ่แล่นไปตามเสียงที่ได้ยิน ตามตาที่เห็น ตามรูปรสกลิ่นเสียงนะ สัมผัสทางกาย มื้อนี้เฮาก็บ่แล่นไป สัมผัสทางกายเป็นใด แบบฮ้อน ฮ้อนก็จ่มขุดบ่นด่ามันว่าฮ้อนโพด หนาวก็เหมือนกัน บ่ได้ปรุงแต่งต่อว่าหนาวเกิน นั่นแหละ รู้สึกทางกายอันนี้ รู้ จั่งว่ารู้หยังก็ซ่าง บ่จะไปงึด ไผสิมีความรู้หลายเพียงใดก็ช่างเถอะ ถ้ารู้แล้วไปเกิดใหม่นั่นน่ะ นะ ล้วนแล้วแต่รู้แบกไป รู้แบก รู้หาม รู้ไปทุกข์ ความทุกข์คือความเกิด ความเกิดก็คือความทุกข์ เฮ็ดจั่งใดเฮาสิบ่เกิด จึงจะไม่ทุกข์ จั่งว่า เป็นหยังคือสำทับความรู้สึกโตแต่ละคน เพื่อให้เกิดความมั่นใจในตนเอง มั่นใจในตนเอง บัดนี้ก็พิจารณาโดยตนเองนำนั่นตั๊ว เวลาเฮาอยู่ในลมหายใจกับปีติเกิด ความรู้สึกในกาย ในหน้าผากเฮาเกิด เวลานั้นสุขเกิดบ่ได้ ทุกข์ก็เกิดบ่ได้เด้ มันเป็นอุเบกขา มันเป็นเฉยๆ มันเป็นว่างๆ เด้ เพราะว่ามันบ่นึกคิดปรุงแต่งต่อกับบุคคลสัตว์สิ่งของ บ่คิดไปถึงรูปวัตถุใดๆ ทั้งสิ้น วัตถุกับคนนั่นแหละ วัตถุกับสัตว์นั่นแหละ วัตถุกับสิ่งของนั่นแหละ นั่น แม้กระทั่งความสัมผัสทางกาย โดยฮ้อนโดยหนาวนะ ถ้ามันบ่ปรุงบ่แต่งบ่ต่อล่ะ มันอยู่ในกายนี่ เฮาก็คิดเอาเอง น้อมเข้ามาในตัวเฮานี่แหม มาพิสูจน์ตัวเฮาเอง มันจริงหรือบ่จริงนะ จริงในตนเองหรือบ่จริงนะ ตอนที่เฮาอยู่กับลมหายใจ อยู่กับจุดอุณาโลมเฮาได้ บ่มีอิหยังสิทุกข์ร้อนรนเด้ เฉยไปเบิดเด้ สุขก็บ่มี ทุกข์ก็บ่มีเด้นั่นน่ะ เป็นอุเบกขาแล้วเด้ จิตบ่คิดบ่นึกก็เกิดอุเบกขาเท่านั้นแหละ แล้วรู้ลึกเข้าไปในสิ่งที่รูปรสกลิ่นเสียงกระทบ ผ่าน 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 บ่นำเข้ามาคิดนี่แหม จบแล้ว อยู่นี่หนึ่งเด้ รู้อันสุดยอด ปัญญาอันสูงสุดเนี่ย ปัญญาสูงสุดเนี่ย ก็คือเห็นอนิจจังอนัตตา ถ้าเฮายึดมันก็ทุกข์ทันที เพิ่นเลยเอิ้นว่าอนิจจังทุกขังอนัตตา อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง มันเป็นหยังจึงทุกข์ พวกเจ้าไปดึง อยากให้มันจีรังยั่งยืน อยากให้มันเที่ยงแท้ อยากให้มันมั่นคง มันบ่มีหยังมั่นคงจักอย่างดอก บ่มีเลย ชีวิตเฮาเองก็บ่มั่นคง มีแต่ตาย สิมั่นคงอีหยัง แต่กี้จะหาก็เกิดเป็นเด็กน้อย อาศัยข้าวน้ำ ผ่านฮ้อนหนาว ผ่านเจ็บปวด ผ่านเจ็บป่วย มาจนถึงฐานะนี้ แก่ชราลงไปแล้ว รอแต่ตายเท่านั้นเด้ นั่นแหละจึงบอกทุกคนเตือนอยู่เสมอว่าทุกคนหากินซ่ำตายเด้อ อย่าอิหยังกระดอกกระเดี้ยเถาะ มันสิหยังกระดอกกระเดี้ยแท้ จึงว่าส่ำเงิน 5 บาท 10 บาทก็ฆ่ากันตายได้ ความผิดใจนั่นแหละฆ่ากันตาย แต่มีเหตุอันเกิดจากความบ่พอใจ ทอนเงินบ่ถืกบ่ หรือทวงเงินหรือยืมกัน นั่นแหละ ส่ำนี้ก็ฆ่ากันได้ แม้แต่กระทั่งคำพูด คำเว้าที่บ่ถืกใจ ถกเถียงกันเรื่องที่ตาก็บ่เห็นหู อันนี้เพียงแต่ว่าเป็นข่าวลือข่าวลอย หรือเรื่องอื่นๆ คือเรื่องนักการเมืองเอามาเถียงกันนี่ฆ่ากันตายได้เด้นั่น นั่นแหละ อารมณ์ เฮ็ดจั่งใดเฮาสิละอารมณ์พอใจและบ่พอใจได้ นั่นแหละ ต้องบอกว่าให้ทุกคนมารู้สึกตัวในตัวเอง ความรู้สึกตัวในตัวเอง มีลมหายใจเป็นต้น มีจุดอุณาโลมเป็นเครื่องสำทับยืนยัน มั่นคง มั่นใจ เฮ็ดให้ตัวเองมั่นใจ แต่ความคิดไปหาผู้อื่น บุคคล สัตว์ สิ่งของ จุดอุณาโลมมันเกิดบ่ได้เด้ นั่นแหละคำว่าจิตรวม จิตรวมก็แปลว่าบ่กระจายความคิด ความคิดของเฮาบ่ไปคิดถึงบุคคลนั้น บุคคลนี้ สัตว์นั้น สัตว์นี้ นั่นแหละ เน้นย้ำอยากให้คนเข้าใจโดยพื้นฐาน ถ้าเฮาได้พื้นฐานแล้ว ท่ามกลางและที่สุดแห่งปลายสุด เป็นมาเองดอก เอาไปพิจารณาในตัวเอง ทดสอบทดลองเบิ่ง ก็คิดใคร่ครวญเบิ่ง โอ้ มันแม่นความเพิ่นเว้ยตั๊ว เขาไปรู้จริงเห็นจริงในตัวเองแล้วนะ มันสิแม่นหรือบ่แม่นก็ตัวเองนั่นแหละ สิตัดสินใจเอาเอง นั่นแหละ เพิ่นจะเป็นแต่ผู้บอกซื่อๆ เด้ นั่นแหละ หลายๆ อย่างที่เฮาได้ยินได้ฟังมาจากองค์ใดก็ช่าง ถ้ามันเฮ็ดให้พ้นทุกข์ได้ มันก็เหมือนกัน ความคิดไผ ความรู้ไผที่เพิ่นแนะนำมา ความรู้พุทธเจ้าก็ซ่าง ความรู้พระสาวกก็ซ่าง แม้กระทั่งหญิงร้องเพลงตัดอ้อย หรือคนนำทางเขาคุยกัน ความรู้นั้น ถ้ามันทำให้เราพ้นออกจากความเวียนว่ายตายเกิดได้ ความรู้นั้นก็เหมือนกัน ไม่ต่างกัน เพราะนั่นคือธรรม ธรรมบ่มีแยก บ่มีแยะ คือความจริงเสมอกัน บ่ได้เกี่ยวกับศาสนาพร้อม สัตว์ คำว่าธรรมนี่ คือว่าความจริงของบุคคลผู้ยังมีความรัก ความใคร่อยาก ความห่วงหา ความอาลัย เปรียบเทียบโลด สัตว์ก็บ่มีศาสนา เวลางัวกับควาย ลูกงัวลูกควายก็ซ่าง ลองขายมันแยกกันดู มันก็ไห้นำกันเด้ นั่นแหละคือความจริงว่ามีความรู้สึกผูกพันอยู่ รักใคร่อาลัยอยู่ คนก็เหมือนกัน บัดนี้คนมันมีความรู้สึก มันเว้ากันได้ ที่จริงเฮาเข้าถึงความรู้สึกของสัตว์ได้ เพราะว่ามันเป็นของที่แยกกันบ่ได้ โอ้ย ในหั้นมีดวงจิตเหมือนกัน มีความรู้สึกเหมือนกัน เจ็บปวด ร้อนหนาวหิวกระหายเหมือนกันกับเฮาเลย ทุกอย่าง ทุกชีวิต ทุกสัตว์ นั่นแหละ พระพุทธเจ้าเพิ่นจึงพูดรวมๆ เว้ารวมๆ เลยเด้ สัตว์ทั้งเบิดเลย สำหรับพระพุทธเจ้าเพิ่นเว้า แต่พวกเฮาย้านบ่เข้าใจก็เลยมาแยกออก ว่านั่นหมาเด้อ หมูเด้อ งัวเด้อ ควายเด้อ จิ้งเหลนเด้อ กิ้งกือเด้อ คนเด้อ นั่น ที่จริงอันเดียวกัน สัตว์แปลว่าผู้มีตัณหา สัตว์แปลว่าผู้ข้องอยู่ นั่น ข้องอยู่ ข้องอยู่ในหยัง ก็คิดเอาเองตั๊ว ตอนนี้ทุกคนผู้ใดข้องอยู่ในไผ อันใดอันใดก็บ่ห่วงแล้วแหละ เหลือแต่ลูกผู้เดียว อีนั่นบักนี่ นั่นข้องคือเก่า ย้านเขาเอาตัวบ่รอด นั่นแหละเอิ้นว่าข้องอยู่ นั่นแหล้ว ถึงเทียบว่า สัตว์ทั้งหลายก็อันเดียวกันนี่แหละกับเฮา มีความปรารถนาความสุขเหมือนกัน ซึ่งเป็นสิ่งที่มันเคลือบไว้ หลอกลวงไว้ ปรารถนาความสุข ปรารถนาความมั่นคงในชีวิต แต่ว่าบ่เห็นความตายเป็นภัยภาคหน้าหรือภาคปัจจุบันเฮานี่แหละ นั่นแหละ จั่งว่าแต่ละคนแต่ละคนน้อมเข้ามาพิจารณาในตัวเอง ศึกษาอันใดก็บ่ท่อศึกษาตัวเองดอกนา ศึกษากายตนเอง ศึกษาใจตนเอง นี่ สรุปแล้วสลัดกายออก เหลือแต่ใจล้วนๆ ตัว มันก็เห็นเข้าไปหรอก นั่นแหละ ให้ทุกคนนำไปคิด นำไปทดสอบ นำไปทดลอง คิด สรุป ทดสอบ เห็นตามจริงหรือบ่จริงก็แล้วแต่ อันนั้น เมื่อเฮาเข้าไปเห็นแล้วจั่งซี้ เจ้าสิเชื่อหรือบ่เชื่อก็เรื่องของเจ้าเด้ เพราะความเชื่อสำหรับนี่ก็คือบ่มีอีกแล้ว มีแต่ความจริง นั่นแหละ พอ